이거 소나무래요 소나무 이름이 반송이랍니다 희한하죠 이거 이야 파크밴드 전망 데크 204동 앞에 있습니다 이게 반송이라는 소나무랍니다 가마 근처에 가 소나무 열매가 있습니다 뭐 솔방울이 달리는데 솔방울이 있어요 솔방울이 이야 희한하네 이게 소나무랍니다 반송이랍니다 희한한 참 대단한거다 헬로 10디 파크밴드 전망 데크 앞에 있습니다 반송이란 소나문데 이게 515동 앞에 있어요 515동 저곳 남 하나 봤네 남 하나 봤네 감사합니다.